హాయ్ ఫ్రెండ్స్! వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్‌తో చూడాలంటే టెలిగ్రామ్‌లో ఉంటుంది. అలాగే ఇన్‌స్టాగ్రామ్‌లో గూడా ఉంటుంది. అక్కడికెళ్లి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్‌లో చెప్పండి. ఇంకా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్‌ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్‌లో తప్పకుండా జాయిన్ అవ్వండి. అలాగే ఇన్‌స్టాగ్రామ్‌లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో, ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్ బీట్ వర్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో ఇది బీట్ మార్క్ ఎంత ఉందో అంతా కట్ చేసుకోండి. సో ఎన్ని ఫోటోస్ అయినా యాడ్ చేసుకోవచ్చు. సో నేను ఎగ్జాంపుల్‌గా 2 ఫోటోస్ మాత్రమే యాడ్ చేసి చూపిస్తా. సో ఇక్కడ వరకు ఒక ఫోటో. సో ఈ ఫోటోది దీన్ని ఇక్కడ డ్రాగ్ చేస్తున్నా. డ్రాగ్ చేసి సో ఇప్పుడు బీట్ మార్క్ కొద్దిగా దీని మీద కట్ చేస్తున్నా ఇక. సో మీరు మాత్రం ఎన్ని ఫోటోస్ కావాలంటే అన్ని ఫోటోస్ యాడ్ చేసుకోవచ్చు. నేను ఎగ్జాంపుల్‌గా ఒకటి, 2 ఫోటోస్‌ని యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఈ ఫోటో ఇది కూడా సేమ్. సో లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో ఇక్కడ వరకు డ్రాగ్ చేసి సో మళ్ళీ సేమ్ ఇక్కడ బీట్ మార్క్ దగ్గర రావాలి, కట్ చేసుకోవాలి. బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. మళ్ళీ బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్. సో ఇలా మొత్తం ఫోటోస్ యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటది. ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే కింద ఫోటో ఉంటదిగా, దీనికి చిన్న ఎఫెక్ట్ ఉంటది. దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ప్రతి ఫోటోని సేమ్ ఇలా పేస్ట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఒకటే ప్రాసెస్ ఉంటది. కంటిన్యూగా పేస్ట్ చేసుకుంటూ వెళ్ళండి. సో సింపుల్ ప్రాసెస్ ఉంటది. ఈజీగా ఇలా ప్రతి ఫోటోని ఎఫెక్ట్ పేస్ట్ చేసుకోండి. సో ఒక్కటే ఎఫెక్ట్ ఉంటది కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో ఇలా ప్రతి ఫోటోకి యాడ్ చేసుకోండి. ఇది లాగుంటది. మళ్ళీ ఇక్కడ నుంచి చిన్న ఫోటోస్. సో ఇలా కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఇక్కడ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేస్తే సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి ఇప్పుడు కింద ఫోటోది దీన్ని టిక్ మార్క్ తీసేయండి. తీసేసి 17 లేయర్స్ ఉంటది. కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 7 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి ఇక్కడ కెమెరాని ఆన్ చేసుకోండి. సో ఇప్పుడు ఈ విధంగా వస్తుంది. సో చూసారు కదా! ఈ విధంగా వస్తుంది. సో మీకు నచ్చిన విధంగా ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఎన్ని కావాలంటే అన్ని. సో ఫోటో పైన ఎళ్తుంది, కింద ఎళ్తుంది. సో మీకెలా కావాలంటే ఫోటోని అలా గూడా అడ్జస్ట్ చేసుకోవచ్చు. సో నేను మీకు చూపించడం కోసం అలా యాడ్ చేసి చూపిస్తున్నాను. సో ఇప్పుడు ఈ ఫోటోది ఇది మొత్తం పైకెళ్ళిపోయింది. సో దీన్ని కిందకి తీసుకురావాలి. కోసం కిందకి తీసుకురావాలి కాబట్టి ఇట్లా ఫోటో మీద టచ్ చేసి కిందకి తీసుకొస్తే సింపుల్‌గా అయిపోతుంది. సో ఒకవేళ మీ ఫోటోకి తగ్గట్టు లిరికల్ కలర్ గూడా యాడ్ జేసుకోవచ్చు. సో అది మీ చాయిస్. మీరు ఎలా యాడ్ జేసుకుంటే అలా యాడ్ జేసుకోవచ్చు. సింపుల్‌గా ఉంటది. ఈజీగా వీడియో చేసుకోవచ్చు. కన్‌ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు. ఈజీగా మొత్తం ఫోటోస్‌ని ఇలా కంప్లీట్ అయ్యే వరకు యాడ్ జేసుకోండి. సింపుల్ ఉంటది ఫ్రెండ్స్. కన్‌ఫ్యూజ్ అవ్వకుండా యాడ్ జేసుకోవచ్చు. సో ఈ ఫోటో పైన ఎళ్ళిపోయిందిగా, దీన్ని గూడా ఇట్లా కరెక్ట్‌గా యాడ్ జేసుకోవచ్చు. సో మీకెలా నచ్చితే అలా పెట్టేసుకోండి. సో ఈ ఫోటోని కూడా కొంచెం ఇట్లా జేస్తున్నా. సో ఇలా. సో చూసారు గదా ఫ్రెండ్స్! వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి గూడా ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఆల్‌మోస్ట్ ఈ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.